안녕하세요. 좀 이른 첼트반 부시 야영을 하려고 했는데 아직 모기가 많아 연기했습니다. 배낭과 양손에 들고 들어갈 생각이었죠. 조건이 안 맞으니 차에서 자는 방향으로 몸과 마음이 움직이게 되네요. 각적 용품 및 각도를 고려한 배치를 계산 중입니다. 오일 랜턴의 계절이 되었네요. 오늘 화로 때는 캐나다 브랜드를 사용하려고 합니다. 정말 단순한 구조입니다. 보시다시피 직접 사용은 처음이고요. 우선 패킹 디자인 하나는 끝내줍니다. 바닥면은 공기 흐름을 위한 굴곡진 면이 특징이고요. 오늘 밤 보름달 보는 건 기대하기 어렵니까요. 지난 영상 철물점 스토어를 이용하는 걸 보고 구독자분께서 보내주셨습니다. 진짜로 보내주실진 몰랐습니다. 한흥전기 주식회사 대표님 감사합니다. 이 정도는 밝혀도 문제 안 되겠죠? 스토리 아주 두툼합니다. 이건 2000 정도로 돼 보이네요. 보내주신 수돌들 잘 사용하도록 하겠습니다. 물가가 아니기에 여기에 좀 담가 놓겠습니다. 날이 무뎌진 도끼며 칼이며 다 갖고 나왔습니다. 조리 시 가장 잘 사용하는 로그 나이프입니다. 이건 도마 살 때 딸려온 치즈 나이프. 이건 요즘 잘 사용 안 하는 부엌칼. 어허, 쭉쭉 잘 밀립니다. 밑불 만들기 위해 은은하게 피우겠습니다. 이 화로 때는 땅볼 효과를 느낄 수 있죠. 수납과 시각적 장점을 얻은 대신 이런저런 불편한 점을 감수해야 할 겁니다. 나이프가 아니기에 적당히만 갈아줘도 툭툭 잘 박힙니다. 뒷자리에 싣고 다니다 넘어지면 멘틀 깨질기에 조수석에 잘 모시고 다녔습니다. 멘틀 몇천원 안 하지만 그 묘한 자존심을 세우게 됩니다. 오늘은 차량의 간접 조명 대신 오일 랜턴 사용하겠습니다. 이게 참 넣는 양을 감으로 해야죠. 그을음이 생기기에 심지는 낮게 하고 켜주는 게 좋습니다. 화로대 높이가 낮아 감성은 있습니다.
자작나무입니다. 참나무, 소나무와 다르게 쉽게 접할 수 없죠. 특정 지역에서만 군락을 이루는 것으로 알고 있습니다. 부시야영 때 사용하려고 주워온 겁니다. 일반 다른 화로대와는 다른 알부를 만드는데 약간의 단점이 있습니다. 밀가루 약 1컵, 물량은 살짝 따르다 만 정도, 소금 약간, 그리고 식용유 반수죠. 반죽물은 적게 하고 조금씩 더 넣어주는 게 좋죠. 탱탱하고 쫄깃하게 열심히 반죽해줍니다. 비닐로 덮어 잠시 놔두겠습니다. 네, 밑불 만들어졌습니다. 트라이포트 켜시고 삼각대는 첼트반 폴대를 이용하려고 합니다. 산림 근처기에 생나무, 느티나무로밖에 없네요. 네, 이렇게 연결해 사용하면 될 것 같습니다. 여기에 군용 함구 걸면 딱입니다. 참기름 이렇게 걸고 조리하는 걸 추천드리고 싶지 않습니다. 재료 넣을 때마다 계속 손이 데일 수 있거든요. 재료를 미리 다 넣고 단순 끓이기 익힐 때 적합하다 생각합니다. 트라이포트에 라면을 끓일 때도 마찬가지입니다. 물 끓고 스프 넣을 때 뜨거, 면 넣을 때 뜨거, 대파, 야채 넣을 때 뜨거, 거기에 계란까지 넣은다면 그때 또 뜨거워 합니다. 대안으로 함구를 내린 후 넣거나 장갑을 끼면 되지만 그럴 바엔 그냥 풍뎅이에 코페를 이용하는 게 낫겠죠. 불 올라오는 거 보이죠? 무슨 말인지 바로 아실 겁니다. 한참 위에서 물을 붓고 있지만 뜨겁습니다. 간편 육수 좋습니다. 강불로 확 끓여야 하기에 함구 높이를 낮춥니다. 감성도 한두 번이지 같은 목적이 분명한 분 아니면 불용품 됩니다. 화롯대의 장단점을 느낄 때마다 기록합니다. 꺼내놓은 모든 나이프류를 보관함으로 네, 그 달이 맞습니다. 이제 수제비 넣겠습니다.
자작나무를 깎아 적게 만들려 했는데 다음에 하겠습니다. 전혀 안 뜨거워 보이죠? 너무 좋아하는 후추. 네, 그럼 칼칼한 김치 수제비 먹도록 하겠습니다. 뭔 소리지? 갑자기 돌 굴러 떨어지는 소리가 들렸습니다. 멧돼지는 아닌 것 같고 들고양이 또는 고라니가 이동하다 낸 소리 같네요. 앞에 불이 있고 도끼도 있으니 그러려니 합니다. 혼자 다니다 보면 가끔 그 알 수 없는 소리 때문에 긴장을 합니다. 걸어 끓이는 것보다 이게 편하죠. 롱스푼의 장점입니다. 낮은 높이의 화로대의 좋은 점입니다. 땅 위에 바로 불을 피우는 듯한 효과를 얻을 수 있죠. 단점은 욕심에 무리한 나무 쌓기를 하게 되죠. 와르르 안되게 각별한 주의가 필요합니다. 이 화로대 화덕이며 그릴이며 옵션이 있지만 그렇게까지 다 구매해 사용하고 싶지는 않았습니다. 저와 같은 야영 스타일이 아닌 어떤 분들이 어떻게 사용하는지 궁금합니다. 조사하면 할수록 방향 잡기가 어렵네요. 불을 보며 따뜻한 차 마시기 좋은 계절입니다. What she did shook me to the core. I ain't gonna live like that, no. 쌓아놓은 5층 어떻게 될지 관리하며 지켜보는 중입니다. Well, I ain't gonna live like this no more. Trouble comes when the barmaid pours another for a man who should have found the door.
Oh, when I get going, you can hear me roar. And no, I can't live like this no more. 두고 볼 수 없어 관리하기에 와르르는 발생하지 않았습니다. 화롯대 밖으로 타고 있던 장작 두세 개 떨어지면 불편하신 분들 계실 거기에 미리미리 관리를 했습니다. Oh, I ain't gonna live like 우리나라는 실수든 아니든 화롯대 밖으로 불 민감하죠. living in a lie. I can't. 노트에 적습니다. Oh, I had to cut ties, settle the score. I ain't gonna live like this no more. 이 화롯대 특히 시각적 감성 좋네요. 지난번 네이처 스토브와는 전혀 다른 매력이 있습니다. But I ain't gonna live like this no more. I've been drinking till my body's sore. Ain't touched my bed, just sleep on me. But I'ma get on my chores, get some things from the getting store. This old ship's coming back to shore, 'cause I ain't gonna live like this no more. 높이가 높은 막힌 화롯대보다는 이런 화롯대가 더 좋습니다. 고구마 굽기예요. 매우 직관적이죠. Oh my love, you're such a fragile thing, I know. And with the winter comes the ice, the snow. 부드럽게 잘 들어갑니다. I'm here to hold. No, my love, don't worry about the cold just yet. The trees haven't started to shed. Just feel the summer sun as it warms our bed. 두꺼우고 큼지막하니 도끼날 갈기 편하네요. I'm lying, 가스가 다 되었습니다. I'm lying when I say 그럼 저도 이만 자도록 하겠습니다. 제가 잘 만들어져 쓰레기 봉투에 담아야 하나 나무 아래 묻어야 하나 생각 중입니다. 일전에 댓글로 나무 아래 묻어주면 좋다고들 하셨거든요. 아침 커피물은 알코올 스톱으로 끓이겠습니다. BPL 할 때 한참 사용했었죠. 불꽃이 잘 안 보이기에 살짝 데인 후 이렇게 합니다. 이미 붙었는데도 의심이가 꼭 손으로 가져가 대보거든요. 알코올 램프로 물 끓이는데 대략 10분은 생각해야 합니다. 물 끓나 안 끓나 턱 받치고 지켜볼 게 아니라면 여유 갖고 좋은 점도 있습니다. 드리핑 소리 담아보려고 노력 중입니다. 넘어지면 불꽃이 안 보이고
불어도 안 꺼져. 높은 위험성. 이 이상의 연출은 어렵습니다. 모닝커피입니다. 고구마 맛이 차가워 아침 커피와 전혀 어울리지 않네요. 오일 휘발유 랜턴은 사용 후 꼭 기름을 빼줘야 합니다. 안 빼면 어떻게 되냐고요? 기름 냄새 진동에 질질질입니다. 제가 겪은 거 똑같이 경험하지 마세요. 적당한이 아닌 장단점이 분명한 하루되었습니다. 씻고 다니며 피로심하다 잘 사용하겠습니다. 어젯밤 연결대 한쪽 다리가 부러졌습니다. 동네 캠핑샵에 AS 맡겨야겠네요. 이래서 온라인보다 조금 비싸도 샵에서 사는 이유가 있습니다. 이번 영상은 욕심에 4K로 녹화했는데 노트북이라 4K 인코딩도 불가 수준이고 원본 영상이 너무 크기에 편집 시 어려움이 많았습니다. 저한테 촬영은 여러모로 1080p가 적합한 것 같습니다. 언젠가 4K로 촬영 및 편집 타당성에 대한 자신감이 생길 날이 오겠죠. 다시 말해 편집을 위한 고사양의 컴퓨터 구매에 대한 비용 부담입니다. 시청 감사합니다. 다음 영상에서 또 뵙겠습니다.